내가 웃으면 안 되느냐. 내가 여인들과 함께 웃는 것이 보기가 싫더냔 말이다. 그게... 사내들이 그저 화려한 것만 알지. 그런 담백한 아이를 알아볼 줄 모르니. 서리라. 더욱 닮은 사람을 봤다니까? 누가 그렇게 닮았는데요? 공주잖아. 예? 이것을 술에 담그면 하루 종일 창기쯤을 하다 정신을 잃지. 어렸을 적 기억 말고 다 잊는다덕구. 어게 아줌나